그러고 보니까 좀 벽이 좀 마음에 안 드는 것 같은데. 벽 좀 도배 좀 해볼까 새롭게? 띠띠띠띠띠. 여보세요? 네, 거기 도배 센터죠? 네. 아, 여기 벽 좀 도배 좀 하려고요. 네, 네. 네, 아, 그럼 네, 네. 그때 와주세요. 네, 네. 여보, 나 이따가 6시쯤에 도배센터 분들 오시니까 오늘은 여기서 자야 될 것 같아. 알겠어. 네, 누구세요? 유재는 왜 나와 있어? 어서 오세요. 네. 아, 네. 네, 어디 어서 오세요. 가세요? 아, 저 따라오세요. 네. 네, 입양해주시면 돼요. 네, 어떤 색깔로 해야 될까요? 흰색으로 더 새하얗게 해주세요. 아, 네, 알겠습니다. 네. 아, 저 왜 이렇게 웃기냐? 유진아, 너 웃음소리가 왜 그래? 잠깐만. 이제 씻고 자자. 갑자기! 아니. 뭐 갑자기야? 지금 시간이 몇 시인데? 빨리 자야 돼. 술 한잔만 하고 가겠어. 나는 콜라 한 잔. 야! 야, 저리 가. 당신 콜라 그만 먹어. 콜라 그만 먹어. 진짜 콜라. 아, 중독이야, 중독. 콜라. 똥나가 여기서. 제로 콜라. 응, 없어. 사이다. 문 잠금. 당신 방에 들어오지 마. 아까 없을 때 엄마랑 나랑 치킨에다 먹었어, 제로콜라. 나 주머니 있어. 응, 내가 그거 다 쏟아버릴 거야. 나 그거 지금 먹을 거야. 싫어나. 알겠다. 아유, 나는 빨리 자야지. 컬컬. 맛있다. 아, 진짜 중독이야. 아 진짜 딱 한 잔만. 담배 같아. 절대 안 돼. 너 먹으면 집에서 쫓겨날 줄 알아. 우리 맞아. 빨리 씻고 자. 알았어, 씻을게. 빨리 가. 빨리 가. 여기서 치카만. 나가야지. 양치만 하러 양치. 아, 이 집 버섯은 자지를 못하겠어. 치카. 아, 끝났다. 빨리 자자 이제. 아니 근데 왜 불도 안 켜고 치카를 해? 자판 들어. 야, 이제 자자. TV 맞지? 빨리 자. 알았어. 이게 무슨 소리야? 아우 진짜 시끄러워 죽겠네. 아우 베개로 귀 막음. 아, 이게 무슨 소린겨, 이게. 아이씨, 겁나 시끄럽네. 귀를 베개로. 소리야? 여기 같은데? 죄송합니다. 일단 열어갈게요.
뭐야, 유진아 왜 아직도 안 자고 있어? 이상한 소리가 아, 그거 아빠 코 고는 소리야. 기라. 기차 카톡에 삶아먹는다. 이거 어째서 브레이크가 나는 건가? 아, 조용히 해야 돼, 조용히 해야 돼. 아빠 자고 있어. 오늘 아침에 아빠한테 얼른 자. 잘 잤다. 잘 잤다. 여보, 잘 잤어? 잘 잤지? 엄청 좋았나? 잠깐 할 말 있으니까 1층으로 따라와. 예? 그게 무슨? 따라와. 네. 카메라 들렸다. 맞다. 저. 연예인 때문에 진짜 삶아먹는 잘 잤어? 여보, 나 한 3시간을 뜬 눈으로 밤을 지새웠어. 나 하루에 8시간밖에 못 자는데 보태주지는 못할 망정 지금 뭐 하는 거야? 아빠, 엄마 눈 밑을 봐봐. 다크서클이 그냥 와. 여보, 그리고 유진이도 여보 코골이 때문에 중간에 깨가지고 우리 방에 왔었어. 내가 이렇게 말했지. 기차 화통을 삶아먹은 게. 어린애가 어떻게 그런 말을? 어른이가 어떻게 그런 소리를. 어른이가 어떻게 그럴 수가 있죠? 아버지, 말 해보세요. 도대체 무슨 일이야? 아니요? 아니 도대체 무슨 일이야? 야! 야! 내가 나랑 내 딸이 니 때문에 못 잤다고. 니 코골이 때문에 못 잤다고. 이거 어떻게 책임질래? 몸으로 때우셔야죠. 설거지, 반청소. 나랑 유진이 오늘 잘 거니까 낮에 푹 잘 거니까 당신이 집안일이 다 해. 너무 분하니까. 뭐라고? 하하하. 니 코골이 때문에 못 잤다니까? 아버지 이게 장난으로 보여요? 아니 아무튼. 있으면 말해주세요. 아무튼 그렇게 알아. 아니 그거 나가서 잤어야지. 아 진짜. 뭐라고 하셨어요? 저 아직 방 안 들어갔어요. 엄마한테 보고할게요. 다 바뀌었잖아. 얼른 자야겠다. 뭐라는데? 한번 들어봐야 돼. 아니 자연적으로 나오는 코골이 때문에 이런 설거지를 해야 하고 아니도 막 남았네. 이거 다 언제 한다. 이거 와 지금 엄마 욕하는 거야? 유진이 안 잤어?
엄마한테 말해야 돼. 아니 아씨 망했다. 야양